హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా బాగున్నాను. సో ఇది నా నెక్స్ట్ డే బ్లాగ్ అనమాట. బీభత్సమైన వర్షం పడుతుంది. ఈవినింగ్ మేము బయటికి వెళ్దాం అనుకున్నాం. ఫుల్గా వర్షం అనేది స్టార్ట్ అయిపోయింది అనమాట. సో మా 2 ఆ టైంకి వెళ్ళాల్సింది 4కి వెళ్తున్నాం. ఎక్కడికి వెళ్తున్నాము అనేటటువంటి కూడా నేను ఈ వీడియోలోనే మీతో షేర్ చేసుకుంటున్నాను. ఇది వచ్చేసి మా ఆడపడిచి వాళ్ళ ఇల్లు. ఎదురుగుండా ఇల్లు కూడా వాళ్ళది, అంటే కర్టెన్ వేసి ఇల్లు కదా, అది కూడా వాళ్ళది. చూస్తున్నారు కదా ఎంత బీభత్సమైన వర్షాలు పడుతున్నాయో. చాలా వరకు ప్లాన్స్ అనేవి నాకు క్యాన్సిల్ అయిపోయి, అంటే వెళ్ళాలి అనుకున్న ప్లేసెస్కి వెళ్ళలేకపోయాను. ఈ వర్షాలు అటు ఇటుగా పడడము అండ్ నా పనులు కూడా కొన్ని అవ్వాల్సినవి డిలే అవ్వడం వల్ల అటు అంటే కొన్ని మిస్ అయ్యాయి అన్నమాట. చేయాలనుకున్న లిస్ట్లోని మిస్ మ్యాచ్ అయ్యాయి. సో వైజాగ్ ఇంకా రెగ్యులర్గా వచ్చేదే కదా అనేసి ఇంకా నేను కూడా మళ్ళీ వెళ్ళినప్పుడు చేసుకోవచ్చులే అని ఒక చిన్న డిలే చేశాను. ఇక్కడ కొంచెం రెగ్యులర్ వర్షం వాయిస్ కూడా ఉంటుంది. నేను బ్యాక్గ్రౌండ్లో కొన్నిటికి తీసాను, కొన్నిటికి తీయలేదన్నమాట. సో అలాగే ఉంచేసాను వర్షం వాయిస్ కూడాను. వెనకాల నా వాయిస్ కూడా వస్తుంది. వేటికి తీసానో వేటికి తీయలేదో గుర్తులేదు, అందుకని ఒరిజినల్ నా వాయిస్ ఓవర్ కూడా నేను ఇచ్చేస్తున్నాను అనమాట. సో ఈ వర్షం అనేది తగ్గాక మేము స్టార్ట్ అవుతున్నాము చిన్న ముషిరివాడ వేపకుంట వయా ఆనందపురం అనమాట. ఈ రోడ్ అనేది నేను ఒకప్పుడు చూసినప్పుడు చాలా అంటే చాలా దారుణంగా ఉందని చెప్పాలి. బట్ ఇప్పుడు చూస్తే అసలు కళ్ళకి నమ్మలేనట్టుగా ఉంది. ఎందుకంటే నేను అప్పుడు వెళ్ళినప్పుడు అన్ని మట్టి రోడ్లు, గొయ్యలు, అసలు బండి వెళ్తే చాలా అంటే చాలా ప్రాబ్లమాటిక్గా ఉండేది. బట్ ఇప్పుడు ఇది హైవే అయిపోయింది. NH5 హైవే అయిపోయింది. మనకి అనకాపల్లి వరకు ఈ రోడ్ని జాయిన్ చేసేసారు. ఇక్కడ నుంచి అంటే శ్రీకాకుళం నుంచి ఇప్పుడు ఇక్కడ మధ్యలో మనకి ఆనందపురం దగ్గర కట్టలేకుండా ఫ్లైఓవర్ని కూడా కట్టేస్తున్నారు అనమాట. 6 రోడ్ లైనర్ అయిపోయింది. చెప్తున్నాను కదా, చాలా అంటే చాలా బ్యూటిఫుల్ రైడ్ అనమాట. ఇంత బాగుంటాయి రోడ్స్, ఎంత దూరం వెళ్ళినా ఏమనిపించదు. ఆ గతుకుల రోడ్లో అయితే వెనకాల ఉన్న వాళ్ళకి ఇబ్బంది, ముందు డ్రైవింగ్ చేసే వాళ్ళకి ఇబ్బంది. సో ఇక్కడ నుంచి మీరు వైజాగ్ అందాలని కూడా బ్యూటిఫుల్గా ఉంటాయి. కొండలు, కోనలు, చెట్లు అన్నీ మీకు కనిపిస్తూ ఉంటాయి. సో మీరు చూస్తూ ఉండండి, నేను మళ్ళీ మీతో తర్వాత జాయిన్ అవుతాను.
ఇప్పుడు ఇక్కడ నేను చూపిస్తున్న రూట్ ఎలా ఉందో ఒకప్పుడు ఈ రోడ్డు మొత్తం ఇలాగే ఉండేది, దట్టమైన చెట్లతో నిండిపోయి ఉండేది. ఇప్పుడు చూసిన రోడ్స్కి నేను పాత చూసిన రోడ్స్కి మాత్రం చాలా అంటే చాలా డిఫరెన్స్ ఉంది. సో మా ఫైనల్గా పెందుర్తి జంక్షన్ అనేది వచ్చేసాము. ఇది కొంచెం లాంగ్ అవుతుంది, 30 కిలోమీటర్స్ పడింది ఈ రూట్లో మేము రీచ్ అయ్యేదానికి. అటు నుంచి వయా హనుమంతవాక నుంచి అయితే 31 కిలోమీటర్స్. కొంచెం టైమింగ్ డిఫరెన్స్ అనేది ఒక 5 to 10 మినిట్స్ డిఫరెన్స్ అనేది వచ్చిందనమాట. ఈవినింగ్ కదా, ఈ రూట్ ఎలా ఉంటుందో అని చెప్పేసి ఇలా వచ్చాం. మేము 4:45కి ఎంతకో స్టార్ట్ అవుతే వచ్చేసరికి 6 అయింది. సో 6:05 అలాగ అయిందనమాట. 1 hour జర్నీ పట్టింది ఆ రూట్లోని. వెళ్ళేటప్పుడు నేను ఈ రూట్లో వెళ్ళాను ఆయా హనుమంతవాక్ నుంచి. సో అది కూడా మీకు నేను షేర్ చేస్తున్నాను, చూసేయండి. సో ఇప్పుడు మేము వచ్చేసి ఇప్పుడు మేము వెళ్తున్నాం మా హస్బెండ్ వాళ్ళ ఫ్రెండ్ ఇంటికి. సో అదే లాస్ట్ సిక్కిం టూర్ చూసుంటే నా వీడియోస్లో ఆ ఫ్యామిలీ వాళ్ళ ఇంటికి వెళ్తున్నాం అనమాట. అప్పట్లో గృహప్రవేశం అయింది, సో ఆ టైంలో మేము వెళ్ళలేకపోయాము. సో ఇప్పుడు వాళ్ళ కొత్త ఇల్లు చూడడానికి ఎలా ఉంది అవన్నీ కూడా నేను మీతో షేర్ చేస్తాను. బట్ వీడియో తీయలేదు, హోమ్ టూర్ అయితే పెద్దగా ఏం తీయలేదు. వేరే వాళ్ళ ఇంటికి వెళ్ళినప్పుడు వాళ్ళ పర్మిషన్ అవి అవసరం పడతాయి కదా, సో వాళ్ళు యాక్సెప్ట్ చేస్తారు చెయ్యరు, అందుకని హోమ్ టూర్ని అయితే ఏం తీయలేదు. జస్ట్ ఒక ఫ్యామిలీ పిక్ మాత్రం యాడ్ చేశాను. అండ్ ఇక్కడ నుంచి మాకు పెందొడుతు నుంచి కూడా ఒక 10 మినిట్స్ 15 మినిట్స్ పట్టింది. నేను అసలు విశాల్ మార్ట్ అనేది ఎక్కడ అంటే వైజాగ్లో ఎక్కడా చూడలేదు. అది కనిపించేసరికి దాన్ని కూడా మీకు ఒక చిన్న పిక్ లాంటిది షేర్ చేశాను. సో ఫైనల్గా మనం అయితే చిన్న ముషిరివాడకి వచ్చేసాము. ఈ ఆర్చ్ లోపలికి నుంచి వెళ్తే ఇక్కడ నుంచి మొత్తం మనకి చిన్న ముషిరివాడే ఉంటుంది. ఇక్కడ కొంతమంది రిలేటివ్స్ కూడా ఉన్నారు, బట్ ఎవరిని టచ్ చేయలేదన్నమాట. ఓన్లీ మేము ఎక్కడికి రీచ్ అవ్వాలి, ఎవరి దగ్గరికి వెళ్ళాలి అనుకున్నామో వాళ్ళ దగ్గరికి వెళ్ళేసి ఇంకా వాళ్ళ ఇంట్లో చిన్నపిల్లలు ఉండేసరికి మైథిలికి అయితే ఫుల్ పండగ అయిపోయింది. పిల్లలు మాత్రం చక్కగా ఆడుకున్నారు ఆ రోజంతా. సో ఆ ఈవినింగ్ అంతా వాళ్ళదే అయిపోయింది. ఇది మా పాపకి వాళ్ళు బర్త్డే గిఫ్ట్గా ఇచ్చినటువంటి ప్రజెంట్ అనమాట. ఇదే కాదు ఇంకా చాలా గిఫ్ట్స్ ఇచ్చారు. సో ఆ గిఫ్ట్స్ అన్నిటినీ కలిపి నేను సెపరేట్గా వీడియో చేశాను, మీకు త్వరలో మీ ముందుకు వస్తాయి. చెప్పాను కదా, ఈ వీడియోస్ అన్నీ జంబ్లింగ్లో అయిపోయి అంటే ఒక సీక్వెన్స్లో రావట్లేదు, చాలా అటు ఇటు తారుమారు అయ్యి వస్తున్నాయి. సో కొంచెం దాన్ని మాత్రం ఇగ్నోర్ చేసేసేయండి. హోప్ మీ అందరి వీడియోని నచ్చింది అనుకుంటున్నాను. మరి ఇంకెందుకు ఆలస్యం, తప్పకుండా నా ఛానల్ని బెల్తో సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోద్దు. మళ్ళీ మేము ఇంకో మంచి వీడియోతో వస్తాను. అంతవరకు టాటా, బాయ్ బాయ్.